किताबत लिखी है वर स्वामी इधर कमाई पाछनी वर स्वामी और वर बीबी कोचे मोर प्राणेर बीबी मी कमाई करबा बाहर जावा चाचू लेकिन ठीक इजाजत दिছি कोचे मोर प्राणेर स्वामी ठीक छे अगर ये एलाकाते अगर कमाई नहीं होचे तो तुम्हारा बाहर जावा पारेन बीबीर लोग इजाजत ले ली लेकिन स्वामी केमन छिल मा बहिनला कदि ध्यान देंगे तुम्हें एकटी बात कही स्वामी केमन और बीबी केमन केमन छिल उस जमानार केमन बीबी छिल अल्लाह अल्लाह स्वामीर बातेर इनकार नहीं करे स्वामीर खातिर खातिर तवाजा स्वामीर বাংলা কোচে কে সারি কিনে আনলে স্বামী আরে মুসাটা আছড়াই ফেকে দিলে আল্লাহ হোটলাই বেদাই দিলে আল্লাহ কেমন জামানা আল্লাহ কেমন জামা বাবু তোমার মালিকাত পহলি বার ওসি হি আমাক টাইমে নিচে দাও তার শোনামো আর দুজন মুখ করেছে আচ্ছা এইটা উলা লোক কেমন ছিল মা বললা শুনো ওর স্বামী চলে গেল আবু কাছে যাচ্ছেনি কোচে বা মোর বাপের বাত তো শুননু ওঠে ই শুনদি জানাজা পড়বে কে যাবো কত দেবী জলদি করে যাম মোর ভিল্লা কামছে কত করে হ্যাঁ জানাজা পড়িম খালি মি কয় মাটি কত মাটি দিবা হবে না কত দুয়া কত অত দুয়া পাইম নি কেন কদি মোর ভিল্লা কামছে ওয়াপরে কত হ্যাঁ তোর সময় মাও চলে গেল না কেন কত হ্যাঁ আমার সময় মাও চলে যাবে কি কম কাহিনী আলা মাটি দিব যেগুলা মোর বাস হতেছে নি বাপটা মা যেগুলা মোর বাস হতেছে কত বাপ রসগোল্লা খাবো মিঠাই খাবো বাপ আঙ্গুর হলুয়াই খানি দিম বাপ এখানে খাবো জিন্দগিটা তো পেশেন্টার বাতের পর জিন্দি কাটে খতম করে দিল তিয়া বাপক সাতা হেনা আর মাক সাতা হেনা বরবাদ করে দিল তিয়া আর যেগুলা মোর বাড়ি আরে সুদা যাবে বাপ ওই লাল হলো এখানে খাবো ওইখানে খাবো ওখানে খাবো জি আল্লাহু আকবার হ্যাঁ ওর বাপ কছে বেটা শুনদি মোক লাল হলুয়াই খিলবানি লাগে কিছু নি মগুলা না খেলে বাও আঙ্গুর টাঙ্গুর যেছে তুমি কছে বাও এটা কাম করছু ফালা জমি গান ভাই ওখানে পৌড়ি গান জমি গান বেচে দিও পেশালা রলে আর তুমি ভেললাম কছে বেটা মোক ভেলন না লাইস মোক করে লাইস না বেটা শুনদি শুন একটা নসিহত কছে বাবা কছে শুন के दवाई कि अब नहीं हाजत मुझे तुम दुआ देना दवाई कि अब नहीं हाजत तुम मुझे दुआ देना दवाई कि अब नहीं हाजत तुम मुझे दुआ देना चला हमें छोड़ कर दुनिया गिले शिकवे भुला देना नारे तकबीर नारे तकबीर नारे रिसालत नारे रिसालत सर जमीने मालिंगा आप कहे कि दई हाँ कहे गिले शिकवा भुला था बुझा पाचन बेटा हुए निपान खाली मोरबा दो पूरा डाक इधर जो तीन जन भाई से मेटे बड़ा कहे मुख बेसि